ނޫންތޯ؟ ކޮންކޮޅެއްތޯ މި ކޮންމެސް އެއްގޮތެއް ނިމެންޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެން މަޖިލީހު ތަޅުމުން މިއަދު ނެރެންޖެހޭނީ ގަދަކަމުން. ނުވަތަ އަޅުގަނޑުމެން މަރަންޖެހޭ. ސާފުވެއްޖެ ދެއްތޯ؟ ޝައްކެއް ވެގެން. ހަލޯ. ޝައްކެއް ވެގެން ނުވާނެ މިކަހަލަ ކަންކަން ކުރަން. ޔެސް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އޭނަ ވަނަނުދޭން. އެހެންވީމަ ނުވެފަ ޗޭމްބަރަކަށް ވަނުދޭން. ޔަގީން. އަޅުގަނޑުމެން ގައިމަތިން ވަންނަންޖެހޭ. އަޅުގަނޑުމެން މަރާފަ ނުވަތަ އަޅުގަނޑުމެން އެތަނުން ނެރެފަ ވަންނަންޖެހޭ. މިހާރު ޝާހިދާ ވާހަކަ ދެއްކި. ހަލޯ. އެ ދެން ވާހަކަ ދައްކާ ވަރަކަށް ވާހަކަ ދެއްކުމުން އެބަދޭ. އެކަމެއް ހިނގާނެ. އަޅުގަނޑު މި ދޭތެރެއަކުން ވާހަކަ ދެއްކި. ވާހަކަ ދައްކާ އަނެއްކާ ސުއްޓިފަ އޮތީ. އެގޮތަށް އަޅުގަނޑަކަށް ނޭނގެ އަދި. އިބޫ އަޅެ ތިބޭފުޅާ ވާހަކަ ދައްކަން ޗާންސެއް ދެވޭތޯ ބަލަން. I'll try. ރަނގަޅު ގަޑިއެއް ނުދޯ. މަޑުކޮށް ތިތާ. ޔާ، ދެން މިއަދުގެ މި ކަންތައް މި ފެނިގެންދަނީ ވަރަށް އަޖައިބު ކުރުވަނިވި ކަހަލަ ގޮތަކަށް. ދެން ކޮންމެ ގޮތަސް ޕާލަމެންޓުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ދީގެންތާ ގައުމު ހިނގާނެ. އަދި އިލެކްޝަނެއް ބޭއްވިޔަސް އަދި އެހެން ކަމެއް ވިޔަސް ހިނގާފަ ހުރި ހުރިހާ ކަންތައްތަކެއް ނަތީޖާ ރަނގަޅު ކުރެވޭނެ ރައްޔިތުންގެ މުއައްސަސާއަކީ މީ. އެކަމް މުއައްސަސާ ކުރިއަށް ގެންދިއުމަށް ހަމަ އެއްވެސް ފުރުސަތެއް ނުދީ ކުރިއަށް މިދާކަމަށް އިލްޒާމް ހުރިކަމަށް މިތަނުގަ ބައެއް ބޭރުގެ ޑެލިގޭޓުން ވެސް މިއަދު ތިބި ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. އަދި ރާއްޖޭގެ ހަމަ މިވަގުތު އަޅުގަނޑު ލަފާ ކުރެވޭ ގޮތުގަ ފަހަތު ޗެމްބާގަ ތިބުމަށްފަހު އެމީހުން މިހާރު ނުކުމެގެން ހިނގައްޖެ. އޭގެ ތެރޭ މާ ގިނަ ބަޔަކު ތިބިކަމަކަށް ނުފެނޭ މިހާރު. ދެން މަޖިލިސް ތެރޭގެ ހަލަބޮލިކަން ވެގެން މިދިޔަ މިހާތަނަށް ދުވަހަކުވެސް އަދި މަޖިލީހުގެ އެތެރޭގަ ގޭ އެތެރޭގަ އަމަލު ނުކުރެވޭ ގޮތުން އެއްބަޔަކު އަނެއް މެމްބަރަކު އަނެއް މެމްބަރެއްގެ ގަޔަށް އަތްލުމުގެ އިތުރުން ތަނުގެ މުދަލާ ތަކެއްޗަށް ގެއްލުން ދިނުމަށް ވެސް މިއޮތީ އާއްމުވެފަ. މިފަދަ ރައީސްގެ ޗެއާ ވެސް އޭނދީ އެއްލާލާފަ އަދި އޭގެ އިތުރުން ދިވެހި ގައުމުގެ ދިދަ އޭނދީ ބިންދާލާފަ. އެހެންވެ މި ހާލަތަށް ދިޔާމަ އަޅުގަނޑުގެ ހިޔެއްނުވޭ މީހަކުންނަށް ފައިދާއެއް ކުރާނެހެނެއް. ދެން ހަމަ މި ކަނޑައެޅިގެން އަޅުގަނޑަށް ދަންނަވަން ކެރޭ މި ވެރިކަން ގެއްލުނު ފަރާތްތަކަށް ހަމަ ހަޖަމު ނުވެގެން ގޮސް ހަމަ ފަޅައިގެން މިދަނީ. އަޅުގަނޑުވެސް ދެރަވޭ، އަޅުގަނޑުވެސް އެނގޭ އީވާމެން މާރިޔާމެން ރީކޯ މޫސަމެން ދެރަވާނެކަން. އަސްލު ވެރިކަމުގެ ޖާހަތެއް ގެއްލުނީމަ އެވާ ދެރަ. އަޅުގަނޑުވެސް ހަމަ އެމީހުންނަށް ކޮންމެސް ވަރަކަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ އެބަ ހަމްދަރުދީ ފާޅު ކުރަން. އަޅުގަނޑަށް އެނގޭ އެމީހުންގެ މި ޝުޢޫރު ހުންނާނެކަން. މި ޝުޢޫރު ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ މި ރައްޔިތުން މަޖިލީހުގެ ތަޅަމުން މިހެން ވެގެންދާ. ޝާހިދު އެބަ މަސައްކަތް ކުރާ. ދެންމެ އަޅުގަނޑު ބޭރަށް މި ނުކުތީ ޝާހިދާ އެއްކޮށް، ހުރިހާ ވަޒީރުން އެބަ ތިއްބެވި އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ހުންނެވި. ޝާހިދު މިހާރު ޝާހިދު ކޮޓަރިކޮޅަށް ވަދެވަޑައިގެންނެވި ދެންމެ އެކު ހަމަ އަމީން ނާމާ އެކުގަ. އެއްފަހަރު ވެދެވަޑައިގެންނެވިތޯ މަސައްކަތް ކުރެއްވި މަޖިލީހުގެ ޖަލްސާ ފެށުމަށްޓަކާ. އެކަމަކު ނަމަވެސް ވަނަ ނުވަދިން. ޝާހިދުސް ވަނަ ނުދިން. އެހެންވެ އެއީ މިސާލަކަށް އަދި އެ ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ މަޖިލީހުގެ ރައީސަށް މަޖިލީހުގެ ޗެމްބަރަށް ނުވަދެ، މަޖިލީހުގެ މެމްބަރަކަށް ނުވަދެ، މެމްބަރެއް ޑިފޯލްޓް ރައީސަކަށް ވުމުގެ ކުރީގަ. އެހެން ދެރަވަރު ކަންތައްތައް އެބަ ހިނގާ، ވަރަށް ހިތާމަހުރި ކަންތައްތައް މި ހިނގާ. ނޫން، ނޫން، އަޅުގަނޑު އެއްވެސް ކަހަލަ ވާހަކައެއްގަ ބައިވެރިއެއް ނޫން. ނުކުމެގެން އައިރު އަޅުގަނޑު މި ޝާހިދާ އެއްކޮށް. ލަފާ ކުރެވޭ ގޮތުގަ ހުރިހާ ޕާޓީތަކުގެ ލީޑަރުން ކުރީގެ ވާހަކަ ދައްކަން ހައްލު ހޯދައިގެން މިއަދު އޮތީކީ އެކަހަލަ ވާހަކަ ދެއްކުމުގެ މަރުހަލާއެއް. މިއަދު އޮތީ އެމީހަކު އެމީހަކު. އަޅުގަނޑު ހީވަނީ އެހެން ކަމެއް ވަޑައިނުވާނެ އަނެއް އިބޫއަކަށް. All right, thank you.